와, 기름 냄새 장난 아니다. 왜 근데 캬브 엔진 없어진 줄 알겠죠? 이거를 전 세계 사람들이 다 타고 다닌다 생각해요. 캬브 엔진. 기름 냄새 때문에 지구가 너무 아파. 안녕하세요, 팔구브로스입니다. 오랜만에 얼굴로 등장해서 영상을 찍게 되었는데 다름이 아니고 오늘은 그 오토바이를 보러 갈까 합니다. 그렇다면 지금 Let's go. Yo, I'm like an addict, do I gotta have it. I ain't even playing, got a really bad habit. If it moves, gotta grab it, fuse like a magnet. Lose, won't have it till I'm doomed in a casket. I ain't playing, got a weird mind. If you work 8 hours, I'ma work 9. If the shit tastes sour, you should taste mine. I'ma stay in power for a long time. Get up, nah, I ain't a quitter. Toss me the ball, I'm a really big hitter. Big picture, I'm a straight killer. Rising the song to the highest bidder. Got juice, got gas, I'ma move fast. New shoes, new tracks, like who's that? I'm new, come back, better than last. Yeah, it's a new me, never gonna look back. I'm never gonna look back. Cause damn, I was built to last. You move slow and I move fast, and that's facts. Only I can make a change. Slowly take a step today. I will never be the same. Cause that's what it takes. 안녕하세요, 사장님. 뭐하고 계세요? 일하고 있지. 일이요? 오늘 뭐 붙여요? 아, 이거 스프링거인가요? 소프트 스프링거. 이게 스프링거가 종류가 두 가지인데 옛날 모델은 스프링거가 그 뭐냐 1970년대인가? 그때부터 시작된 거 아닌가? 그렇지. 옛날에는 이제 이 스프링이 없었을 때는 판 스프링으로 해서 만들어져 있어. 판 스프링을 반을 나눠 가지고 접어서 그게 쿠션을 먹게 해놓은 거지, 서스펜션을. 그러니까 1930년대쯤 그때쯤에는 옛날 사진 보면은 그게 다 나와 있어. 왜 입고됐어요, 이거는? 자동차로 말하면 크랑크 포지션 센서거든? 네. 근데 이거는 이제 크랑크 센서라고 해서 이제 코일로 신호를 줘가지고 전기를 발생시키는 거거든? 근데 이제 전기 자체가 이제 튜닝 돼가지고 약간 밸런스가 안 나와. 이 코일 자체도 이게 튜닝 코일이고. 그래서 이제 순정으로 이제 돌려가면서 지금 시동을 한번 터쳐보려고. 시동 바로 걸 수 있어요? 바로 걸 수 있지. 잠시만요. 이 탱크가 왜 이렇게 반으로 나눠져 있어요? 아, 옛날 구형 모델은 이렇게 나눠져 있어. 아, 연료 탱크가 두 개여도 여기 안에서 이제 이어져가지고. 그러니까 여기 이제 차대에 네. 차대 보면은 가운데는 차대고 양 옆으로 탱크를 붙이는 타입으로 만드는 거지. 아, 그래 차대가 여기까지 올라왔구나. 관통을 했구나. 요즘 거는 이렇게 안 나오죠? 요즘 거는 일체형으로 돼 있고 이 안쪽이 들어가 있어. U자로. 아, 여기 탱크 안에가? U자로 들어가서 이 차대를 감싸게끔 그렇게 돼 있거든. 요즘 할리랑 구형 할리랑 어떤가요, 차이가? 일단은 요즘 차는 좀 정비가 좀 까다롭고, 아, 그 기계식이 아니다 보니까. 그리고 지금은 이제 인젝션 방식이고 옛날 같은 경우 이제 캬브레더 방식이어서. 아, 캬브 방식이 좀 낭만이 있는데, 그죠? 이건 몇 년식이에요? 요거는 96년도 모델. 96년식인데 관리를 되게 잘 돼 있는 바이크네. 이게 이제 미국 직수 차량인데. 직수요? 2000년도 중후반 때 업자들이 많이 수입해서 들여왔었지. 그때 당시에 들어온 차고. 그러니까 미국은 보통 차주들이 많이 바뀌지를 않아. 한국은 96년식이면 한 30명 정도. 차주가 30명은 바뀌었겠지. 그 진짜. 관리도 소홀해지고. 그렇지. 그만 진짜 나중에는 거의 폭탄 돌리기식 아닌가? 우리나라 와이프들도 많이 바꾸잖아. 아, 와이프 제 유튜브 본단 말이에요. 이거는 이제 캬브레더는 이제 기름을 몇 번 쏴주는 거야. 아, 그냥 시동 건다. 그냥 온만 해놓은 다음에 그냥 스로틀을 몇 번 감아요? 그러면 여기 캬브레더에 있는 기름이 몇 번을 쏴주죠. 쏴주죠. 이렇게.
오. 이 정도면은 한 몇 RPM이에요? 이 정도는 한 140, 와. 150. 그러니까 엔진 돌아가는 게 보인다라고 생각을 하면 엔진이 천천히 움직이는 거예요. 와, 기름 냄새 장난 아니다. 왜 근데 캬브 엔진 없어진 줄 알겠죠? 이거를 전 세계 사람들이 다 타고 다닌다 생각해요. 캬브 엔진. 기름 냄새 때문에 지구가 너무 아파. 와, 거의 소독차 수준. 이건 요즘 할리예요? 이거 요즘 알려. 몇 년식이요? 아, 요거는 18년 모델이고 빼보이 114 모델. 아, 빼보이. 빼보이가 또 이것도 앞에서 보면은 이 라이트가 남다르잖아요, 그죠? LED 타입으로 다 바뀌었지. 요즘 모델은. 이거는 스마트 키가 달려 있어가지고 키를 굳이 안 눌러도 아, 진짜 최신식이다. 돼. 그리고 스마트 키까지 있는 할리. 얘는 악셀을 당기지 안 해도 네. 자동으로 걸리니까. 아깝게 너무 심해서 그런지 지금 기름 냄새가 하나도 안 나요. 전기 오토바이 아니에요? 감성 없다? 할리만 받는 거 아니었어요? 아니, 다 받아. 다 받아요? 주로 할리? 앞니빨 빼고 다 받아. 금리빨 아니야? 아, 그런가? 앞니빨을 받으면 어떻게 해요? 앞니빨을 받으면 금리빨이네 앞니빨이네. RPM 좀 내려가. 몇 RPM이야 지금? 거의 0에 가까워요. 100 RPM? 아, 0, 꺼졌다. 0. 오늘의 정보는 어떠셨나요? 재밌게 보셨다면 좋아요와 구독 부탁드리겠습니다. 끝.